ไงเนี่ยยมหนึ่งใจยมเล็กมวยลูกเนี่ยบองโอนออกเนี่ยปีเนี่ยรถจอดสระบ่าฮาเลลูยานกน้องโยนัสเมียนตาน้องสะเพายโยนัสเมียนตาบุญจมปุกเต๋ฉันมั่นใจดมเล็กจมวลูกเนี่ยบองปนต้องออกเนี่ยอย่างเลื่อนจิตติบมพดยมจังไอ้ลูกเนี่ยบองปนตบไอ้จอบนะไกลโลเพลาบัดไอ้ไกลโลตามอัดตอนบ่าบ่าปองมันเป็นเปสกกรรมปองเป็นการตระหูตัวเลือชีวิตระบอลูกโจนัสตัวใบเฉียดสายชีวิตบกวัดตับบุญจมปุกให้บุญจมปุกนี่กุยอ่านกะละมองอ้อยลูกเนี่ยบองปนมันเนี่ยได้อ่านกับปีน้องแปลกับปีสะเพาโจนัสบ่าเนี่ยอัดตอนอ่านโจฮางกาแฟบาตูรซับหรือบากะปีกะลาหมองจอบคล้ายเหม็นเต้นมองก็บันทายเมียนตามระยะสายชีวิตบกวัดเมียนกิจการจีจราญได้ยื่นอาจเรียนบ้านตามระยะสายชีวิตบกวัดอาจเมียนกิจการจีจราญได้ปองกับประหารตีพญาซาจำจังโลกได้บางคนสดับอัมพีกาตราฮาวได้ปองมันเมียนสำหรับโลกโยนะหายปีดำนาชีวิตบกวัดថ្ងៃមួយព្រះអម្ចាស់បានមានព្រះបន្ទូលទៅកាន់លោកយូណាសជាកូនរបស់លោកអមីថៃថាចូលក្រោកឡើងធ្វើដំណើរទៅក្រុងនីនីវេមហានគរជាបន្ទាន់ហើយប្រកាសប្រាប់អ្នកក្រុងនោះអំពីអំពើអាក្រក់ដែលពួកគេសំទោសហើយប្រកាសប្រាប់អ្នកក្រុងនោះថាអំពើអាក្រក់របស់ពួកគេល្បីរន្ទឺរហូតដល់យើងអស់ទាស់สมัยนู้นอดมีน Facebook อดมีน Telegram อดมีน Instagram ได้เต้าไปเชื่อจนพ่อให้แปรเชื่อมจ่าหรือป้องอาจเชื่อมต่างอ้อครบกิจการต่างไลน์ตัวใบโลกเนี่ยบองปอนพ่อก็ได้โลกเนี่ยบองปอนมันพ่อก็ได้ป้องเชื่อมต่างอ้ออำเภอบาบอเนี่ยกรองนินิเวได้เชื่อมมาห้านกโก้บ้านหลับใบรนตื้อตลอดแปรเชื่อมจ่าใบยังอ่านน้องแปรกับปีព្រះគម្ពីរបានបញ្យល់យើងអំពីទីក្រុងនីនីវេនេះជារាជធានីរបស់ចក្រភពអាសេរីជាចក្រភពអាសេរីស្ថិតនៅក្នុងប្រទេសអាសេរីអាសេរីនៅពេលនោះជាចក្រភពមួយជាអាណាចក្រមួយដែលល្បីតបខ្លាំងហើយសេដ្ឋកិច្ចខ្លាំងសេដ្ឋកិច្ចខ្លាំងមែនទែនដែលមានរាជធានីឈ្មោះថាទីក្រុងនីនីវេនេះជារាជធានីមួយដ៏ធំហើយជារាជធានីដែលនៅសម័យនោះជឿនលឿនជាងគេហើយបើយើងសិក្សាអំពីប្រវត្តិសាស្ត្រយើងឃើញថារាជធានីនេះនៅម្ដុំខ្ទង់50ឆ្នាំដែរមានគេថាអរិយធម៌រុងរឿងរបស់រាជធានីមួយនេះហើយលោកជូនណាស់ទោះបីជាក្នុងព្រះគម្ពីរអត់បានប្រាប់គាត់ប្រាប់យើងថាគាត់រស់ក្នុងជំនាន់ណាអីជំនាន់ណាមែនតែបើសិនបើយើងអានក្នុងព្រះគម្ពីរយើងអាចឃើញអក្សរកខគខងហើយបើយើងអានកខគខហ្នឹងបញ្ជាក់ប្រាប់ថាសូមប្រៀបធៀបជាមួយពីពងសាវតារសัตว์ចម្ពុះទី14ខទី25បើយើងអានចំពុក14ខទី25យើងឃើញថាជាអត្ថបទកាពីមួយដែលប្របាទបោះស្រុកអ៊ីសរ៉ាអែលបានធ្វើកិច្ចការរៀបចំពន្ធបទលប្រទេសរៀបចំកិច្ចការផ្សេងផ្សេងស្របតាមពាក្យរបស់ព្រះជាម្ចាស់ដែលព្រះអង្គបានប្រើលោកយូណាសឲ្យថ្លែងដូច្នេះយើងឃើញថាគាត់ធ្វើកិច្ចការស្ដេចអង្គនេះធ្វើកិច្ចការនៅក្នុងម្ដុំឆ្នាំ720មុនគ្រិស្តសករាជព្រះអង្គបានផ្ញើសារទៅកាន់ជនជាតិអ៊ីស្រាអែលតាមរយៈព្យាការីផ្សេងផ្សេងមុនពេលដែលអ៊ីស្រាអែលបានធ្លាក់ចុះពីមួយពេលទៅមួយពេលជនជាតិអ៊ីស្រាអែលបានប្រព្រឹត្តអំពើបាបព្រះអង្គបានសន្យាជាមួយនឹងពូជពងរបស់លោកអាប់រ៉ាហាំគឺពួកជនជាតិអ៊ីស្រាអែលនេះឯងថាព្រះអង្គនឹងការពារព្រះអង្គការពារពូជពងរបស់លោកអាប់រ៉ាហាំដោយសារព្រះអង្គបានចងសម្ព័ន្ធជាមួយនឹងលោកអាប់រ៉ាហាំហើយតាមរយៈជនជាតិនេះព្រះអង្គនឹងផ្ដល់ពរទៅដល់ប្រជាជាតិជាច្រើននៅលើផែនដីតែក្រោយមកគេគិតថាព្រះជាម្ចាស់ជាព្រះរបស់គេព្រះអង្គប្រទានពរតែគេព្រះអង្គសម្រាប់តែពួកគេគេចាប់ផ្ដើមយល់ច្រឡំហើយគេភ្លេចពីគោបំណងដើមរបស់ព្រះជាម្ចាស់ដែលជាមូលហេតុដែលព្រះអង្គបានផ្ដល់ពរដល់លោកអាប់រ៉ាហាំហើយពួកគេជាពូជពងរបស់លោកអាប់រ៉ាហាំទទួលពរដោយសារជាកូនរបស់លោកអាប់រ៉ាហាំជាចៅរបស់លោកអាប់រ៉ាហាំស្ថិតនៅក្នុងដំណរតពូជរបស់លោកអាប់រ៉ាហាំគេភ្លេចគិតអាកន្លែងហ្នឹងអញ្ចឹងគេគិតថាស្អីក៏ដោយរបស់គេស្អីក៏ដោយរបស់គេប៉ុន្តែព្រះអង្គក៏បានតាមរំលឹកដល់ជនជាតិអ៊ីស្រាអែលជាច្រើនលើកច្រើនសារថាដរាបណាអ្នករាល់គ្នាមិនគោរពប្រណិប័តយើងទៀតយើងនឹងប្រគល់អ្នករាល់គ្នាបានន័យថាយើងនឹងប្រឡែងអ្នករាល់គ្នាឲ្យទៅតាមដំណើរនិយាយមកឲ្យខ្លះប្រឡែងដូចគូហ្មងចាំមើលដល់វត្តវើវាដល់ណាខ្លះតែដល់នឹងគេចាប់គេធ្វើបាបគេកែនទៅជាឆ្លើយអ៊ីស្រាអែលធ្លាប់ចាញ់ជាមួយនឹងអាសេរីប្រមាណដងផងធ្លាប់ច្បាំងជាមួយនឹងអាសេរីផងដូច្នេះតយល់តយុទ្ធរហូតប
พระพุทธองค์บานบัญชูเพียกระไรดำไปปราบมนอัมปีเอาไว้ได้พวกเกเตาคายปลายจิตกุมนัดน้องกับปีบันใจนะเปได้พระองค์ประดอลโปรดเกเกรองเรื่องพอต่อปีรองเรื่องมาต่อทวายกุมเปรตต่อเตยเซิงเทียดสมัยเปรตต่อเตยเซิงเทียดช่วยเกเวงให้พ่อแม่แปรมตูทักข้อดาตามเราข้อยตันติเจียดยังปกโกลอยเกติเจียดยังเลงกาเปียเปียพระองค์ปกโกลเมียนในท่าบ่พระองค์เลงกาเปียเนี่ยแทะตะไคพ่อแม่แปรมตูจังโดยฉะนั้นพระองค์ปราบปราบเชียกระไรจนนะเอาไอ้ทลายต่อกันจนเจ็ดอิสราเอลปลายข่อยมาพระองค์แผบก็ท่าเอาต่อทลายต่อกันเนี่ยกรองนินิเวได้เจริญทีนี้ทมมวยบ่สรกอาสรีเป็ดกอดสะดับลือบิเชียบอกพระองค์โลกชวนนะก็กรอกหลังกิดคลวนตะกรองตะซุสช่างไงพี่ประเพณีบอกแปลเชียมจ้ะโลกตะดาตีกรองอยู่เป๋โลกเคยสัมเปามุ้ยได้เหยียบหนังเชิงดำน้าตะกรองตะซิสโลกก็บานบองทลายทัวดำน้ารู้จอสัมเปาเต้าจีมุ้ยในไอเทียไอเทียทัวดำน้าตะตีกรองตะซิสช่างไงพี่ประเพณีบอกแปลเชียมจ้ะเป็ดพระองค์ปราบกอดอ้อยทลายแปลบรรทุลตะกันจนเจ็ดอิสราเอลกอดทัวตามวันนั้นเราไปพระองค์แผลท่าเอาแต่ทลายต่อการประชีจนมุ้ยได้ก็กระทำประเทศนั้นเราไปชมบิมุนประเทศนั้นสตรอว์บอกยมจนเจียดนั้นยมอัดโจฉันจนเจียดนั้นขอหนักเคยมุกยมสอบมองเจ็งแต่ปลามั้งยมอัดใหญ่หอกอดขอลื่นจังพระองค์แผลกอดไอ้เต้านี่นี่เว้กอดกราวกลางกระอัดมอดมามัดอัดมอดมามัดเมื่อเต้าโดยอาจารย์นะจังว่าไม่เป็นตัวเต้านี่นี่เว้ชี้บอลต้อนมีในทักเต้าเรากดเงือบแม่งเงือบอ่ะเล่านี่นิเวศน้องครั้งแน่กดตอนน้องตรอยยมจังก็ลงเนี่ยบางคนเมื่อพันตีนติดบันโยลท้าจัดกลุ่มนัดบอลโลกโจนากดอย่างไหมยังเคยอยากไล่ปอกคิวเหรอปอตรอยเจ๊ปอตรอยเจ๊ปลุกบันตอกขังเลิกคือเมียนในท่าที่กรองนี่นิเวศให้ที่กรองนี่นิเวศคือเมียนเจาะกระปงตักมุ้ยได้ยังหาท่าตะเลทิกริสตะเลทิกริสนี่คือโจตามเฉาะชุมสมบทแปรน้องขังกรามน้องขังในวิ่งบ่าบาดเฟื่องดำน้ำปีตีกรองยูเป้หรือปีตีกรองสกกำนัดบากวัดต่อการนินิเวเวียกตรงปมใบรอยเชียงไม้กะโลไม้กระเรตรงใบรอยเชียงกะโลไม้กระเรดิแต่บาดเฟื่องดำน้ำปีตีกรองยูเป้ต่อการตีกรองตาซุสตีกรองตาซุสง่ายเหมือนเต้นมองโลกได้บางคนเคยพันตีสังหารจุงมาค้างเตี้ยในพันเดียพออังปราบกอดไอตนุกอดกราวลางปล่อยต่อตอนนอตรอยจำง่ายใบรอยปมเปอใบปอนปมเปอรอยไม้กระเรอะสมโตกะโลไม้ใบปอนปอรอยกะโลไม้กลมโรงกอดเตาช่างต้องกับพี่บ้านใจนะกอดเตาช่างจริงปีประเพณ์บอกแปลเชื่อมจ้ะเปี่ยนต้องมีอะไรท่านจ้ะปอองปลาขยมอ้อยตอนใหญ่มวยจนเจ็ดอิสเอลก้นหนึ่งเตาปอได้บอกปองอ้อยก้นตอนใหญ่มวยจนเจ็ดนี่ตอนใหญ่มวยบกโกนี่ตอนใหญ่เนื้อประเพณ์นี่ตู้บังกลมสมฉบปะกางเงียทัวจิบเชียกระไรปองปลาเนี่ยนาบานก็ปลาเตาคนเต่าไปอัตนัยบอกว่าคือจังกอดมันใช่เต่าน้องเป้ได้กอดจับประดามปัดในไซน์น้องเป้ได้กอดจับประดามมันเพื่อตามบ่มนองประหาเตยปองปอนได้แปรเชื่อมิจฉาบันมันเชื่อมิจฉาบ่บ่มาเลยสมบทอย่างคลั่งบังกอบันตะจีบชู้นเลยสมเปาเซอแต่บะใบโดยฉะนั้นเนี่ยนเลยสมเปาเกี่ยจับดำเพยคลายรนทดเกี่ยจับประดามสู้ขณีตะเวงตะมอกเกี่ยจับประดามท่านเนี่ยนากระดอยนเลยสมเปาต่อเนี่ยนาชื่อแปรนากระบาลนะเอาแต่ชื่อบอลออกเนียบางเต้าแต่โลจะล้ำเมียนแปรนามวยปัดจุยยังบานแมนออกเนียรวยต่อออกเนียจังเกย์โบกเนียต่างอ่ะปนัยดอลเปเกรอกตอนโลกยนักขันกอดปงเด็กนบาทสับเปิ้ลเทิมดังกอดอัดขวาพวกเกย์กับส่วนโลกท้ามาได้กับโลกสำรานลุยางโดยชนะกราบล่างตูหลังบอแปรรบบอลโลกเต้าไกรโลพระองค์อนัตอโซดอกปุยยังอรุณพอดปีกาวิเนียปุยเนสัมเปาก็นอมในทามเมอร์ยังนอมในจับท้าดับเบิลดังท้าตาหน้าบังกอไอเมียนมหันตรายนี่ดอกปุยยังอย่างโดยเฉพาะปุยเกก็จับชนะอัดหายปะจำเลอโลกจนนะเกก็สู้โลกจนนะตาโลกบังกอมหันตรายดอกปุยยังตาอโซมโลกปราบยังเมอร์ท่าตาโลกเทวไว้โลกมอปีน้าโลกเต่าน้าโลกจนจิตไอ้กอดก็ชายปราบกีทักยมจนจิตเฮเบอร์ทวายขย่มชีเนกรุปทวายกุมเปรียจิมจ้าได้กงนสถานบรมศักดิ์ปองได้ประกาศสมบทปองประกาศเอาไว้มวยได้ยังปงไปชมหัวไงนั่นแหละนั่งได้กุกโลกโจนะก็ดำน้าเรื่องปรับตอดปุ่เกออยบานสระก็ดำน้าเรื่องปรับท่าปองประจุนก็อ้อยตอติกรองนินิเวต
แต่ก็รถเจงปีปะแพะบอกแพร่เชื่อมจ้ะยายมาได้ใครรถเจงปีกาตราหาวรถเจงปีกาได้พออ่องก็ปะฮาระเตยไอ้กวาดเพื่อกิจการได้พออ่องมันเรียบจอมได้พออ่องมันโครงตกสำหรับกวาดดำไปไอ้กวาดเมียนศึกได้สังคมให้นางอนาคตหล่อดำไปไอ้เนตเตยเซิงเทียบันตัวตัวประโป้ตามระยะชีวิตบอกกวาดดำไปไอ้กวาดครุ่นไอ้ก็ตัวตัวประโป้บอกแพร่เชื่อมจ้ะใบจะชี้กวาดรถกิจตัววิ่งให้ต่อมาเกี่ยจับดำยายตะการกวาดท่านลูกไม่เฟื่องยางโดยเช่นไงโลกเถื่อนนั่งจางไอ้พวกยืนสลับเต่าจมูกแม่นบานโลกตัวรถเกิดปีแปรบอกโลกนั่งอ่ะแล้วกูไอ้ยืนเถื่อนไหมกอดชายเวงทักบอกยำโจสมบทมองได้ยังบอกยำโจสมบทมองเกย์กอดหมอดได้เกย์ลือกอดบอกโจสมบทจังกอดก็เกย์ก็ทอมดาสันเกย์นอสเงียมต่อคำปรังใจตุกติดอ่ะตุกปลาสมเปาพองเผือกดองพองให้คำปรังใจคำปรังอมดำใบใบตัวรถจางเวงขยมบัดดังทักตาวิชง่ายปีปปนาปีช้างยมอดดังนองกระเพียดบานใจปีสิกไรลงอัดกลายนั่งเต้ปนัยเก็บเชียร์ยิ้มเบาเก็บเชียร์ยิ้มแจวบัดตุกยังไม่กระมอดบานเลยจองขอให้เกตรอมเลยบานกีธาเกก็อัตุทานต่อการแปรจิมจับจิแปรบอหลุกจุนนะดอยซาคาได้กวาดมันกรุบทวายกลมผ่องดอยซาสถานอภิบช่อมประช่อมจมวยนังฮานิภัยบัดบองอายุชีวิตกรุบกรุบคะแนนเลยตุกเกจับดามอัตุทานต่อการแปรได้เกอัตุทานต่อการผ่องกีธาพระอมจะในทานบรมศกเอ้ยโสมพระอมจะกุมเอาตู้บังกุมตังอคเนียสลับโดยซาบรมแน่นี่เหรอซอหายประตูบังกุมตังอคเนียสำหรับกอดก็โสมพระองค์กุมประกันตัวประตูบังกุมได้ผู้บังเบนกำฮอบประตูบังกุมเตะเกจังใหญ่ทักขยมหนังบอกตาบอกกอดโจสมบดให้กอดสลับโดยเปียกอดสมไหมนะปนัยบัสันจะบอกหายกอดจีเน่มาพระองค์กุมกัดตัวผู้เยอะไงบรรโตหมอกเกย์ก็เลิกลูกจนนะบ่โจตกน้องสมดสมดก็สงับเชิงเนี่ยตั้งลูกก็สงับสงายพระอมจะเจียคลั่งปุ๊กเกย์นอมเนียทไฟยันโบจีจมพัวพระอมพระอมจะพร้อมแต่งบอลสรันติดพองเกย์เชื่อพระองค์โดยซาตีบรรโตหลักกระบ่ลูกจนนะเขียนอัดเลิกยอดเลิกตัดจัดลูกเนี่ยบังฟอนอ่อยอ่อยรู้น้องน้องชีวิตแกทำเมนตีบรรโตดอกกระให้บังนอมแกชื่อพระองค์อันนี้นะว่าบรรใต้น้องน้องสถานอภิบมวยนี้ตีบรรโตอักกระเมนเต้นบังลูกจนนะให้แกชื่อพระองค์ได้โดยสาเกตบอกกอดเต้าเอาไว้ตั้งอ้อได้กอดเย่เอาไว้ตั้งอ้อได้กอดเพื่อการเมียนลางยางโดยฉันอ่อนเมนไปเก็บบอกกอดเต้าปัญหาบอกกอดกอดบังนอมปัญหาโจน้องชีวิตบอกกอดบรรใต้โดยสากอดน่าเลือดตุกปัญหาบอกกอดไปจบน่าเลือดตุกมวยเกมวยไอ้ได้ต่อจังเราเป็นเก็บบ่อเต้าก็เกลือขลุ่นเต้าจังลูกเนี่ยบองปนออกนี้ได้มันเพื่อตามประหาไตปองสมกุมโยปัญหาโจครัวซาเยอะนะเก็บบ่อกอดโจลูกน้องตึกเป็นลูกพระอมจ้าจัดไตรมวยอย่างทมอ้อยหมกเล็บลูกจุนนะลูกกอดสัตว์นกน้องปัวไตรนู่อ้อระยะเปย์ใบไงใบยุบนกน้องปัวไตรลูกอังวอตะการพระอมจ้าจีเปรอะบ่อลูกลูกปูธาย้ำจ้าลูกเนี่ยบองปนสมัยมือติดน้องสถานอภิบกลายนี่ติเจตยืนหนึ่งสับปีอัติธานบอกกอดเป็นโลกเนี่ยบองปอนโยลปีปีอัติธานบอกกอดบันโลกเนี่ยบองปอนเมื่อเต้ารูปเพียบนี่อัดโดยเรื่องตกตาแต่ยังเมื่อปีโลกจนน่ะและไปเลือดตุกเพลี้ยมสับเคยกับตัวไตรทมมุ้ยไตรบาลัยน์เมาส์เล็บกัดพลับหายโยตกัดตบัดอันจะไงบ่โจลกน้องตุกหายตอบมากอดเลยปนัยปีอัติธานบอกกอดไปแช่ไปดาวอินติกยมนางอานาลุกเนี่ยบองปอนสดับเปิลตูบังกรมเมียนอสันตูบังกรมองวอรกประอังประอังฉลายตอบตูบังกรมวิ่งอันนั้นเมียนในทางดาวอัตนัยในสถานเรื่องต่างมูลกดจังปราบประอังท้าเปิลเดเมียนอสันตูบังกรมสายโรประอังประอังตายแต่มาช่วยโกนตอนเปิลนู้สถานมาจิริตูบังกรมบันสายหาวอ้อยประอังช่วยสถานมาจิริตเมียนในทางจิตสลับไปหรือกะไลได้ยื่นหาวทักกะไลสลับแต่มาดองนู้กะไลสลับนะเมียนในทางไปยื่นดองกะไลสลับนั่งหายอันนั้นยังหาตาทานมาเฉลี่ยใหญ่ตู้บังกรมสายหาประอังช่วยประอังตรงสมโตประอังบันบ่อตู้บังกรมสมโตประอังก็ตรงแปรสันดับตู้บังกรมประอังบันบ่อตู้บังกรมโจขนมบาดสมดดอกแซนเจ้าจอดประอังเทียดไปจิตงอบสมโตยำจ้าลูกน้าบ่พ้นสับปะมนังกอดเนี่ยสมเกอบ่กอดไปเลือดตุกเต่าหายติดเทียดยำหนังปรับลูกเนี่ยบ่พ้นสับเปียกกอดตามข่อยเทียดถ้ากอดปุ๊บจะจังงอบเหม็นให้ก่อนแล้วเราไปกอดเช็ดสลับไปดับเมียนเรื่องทมเหม็นเต้นประตูแปรเหวิ่งถ้าปองมาปีปองเนี่ยบอกตูบงกรมโจสมบัติเมียนนะเนี่ยสมเกตบอกสับตักบันรูปรถจมวิ่งปราณบอกตูบงกรมประอังก็บัญชีไอ้ตักรถโลกบอกเลือดตูบงกรมพองได้
ตูบังกมกฐาพระองค์บันดึงตูบังกมเจนชงายปีประเพะระบบพระองค์ให้ปนใจตูบังกมนาตาสำลังชั่วตรอกพระวิหารดอวิสุทธ์ระบบพระองค์ต่อต่อตีนตักสมดบันล้างดอจรมตูบังกมสิกได้วินิอันตรายรูปรัตตูบังกมเมียนสลายมารมปอดกบาลตูบังกมได้ยิ่งจังไอ้ลูกนักบังปนสมัยมืดติดกิบบกกอดโจลกนองตักกอดเล็กโจลนองตักตักบันรูปรัตกอดบ่ยังจีเน่ได้มุดตักยังนั่งสควอลสมปีตตักยังแคละโจลน้องบาดตักกันไหนเจ้าสมปีตกันไหนคลางโจสูดยังสมปีตคลางยังมีอารมณ์สมปีตตักให้กอดท่าจะมองบอกกอดทอไปตักตักจะมองล้างตักสมดล้างดอจะมองกอดมีอะไรท่ากอดจับดามทอจะมองชอบทอตักให้จับดามตัดดอกจอกาบอกปลายมุ้ยบอกปลายท่าเป็นเรื่องตู้บังกุมนกน้องคลุนแต่เป็นตู้บังกุมสลับไอ้ตูบังกุมสายอังวอตรกปองตักสมดบันรูปรัตโจจรมตูบังกุมสิกได้มหันตรายรูปรัตตูบังกุมเมียนสลายมารุมปอดขบาลตูบังกุมได้บะสันจะเมียนสลายรุมปอดขบาลกวาดคือเมียนในทากดเล็กตราบาดเลยจะตราบาดเลยพระอมจ้าในตูบังกุมเอ้ยตูบังกุมมันจอดกรึในพนมแต่งลายตูบังกุมมันจอบน้องสถานมัจเรียรอโฮดใต้พระอมมันเลือกตูบังกุมลางปีรดาวหายประเทียนไอ้ตูบังกุมเมียนชีวิตก็ท่าเปได้กดทะเลโจลตะขนองสมดกดกระทาพระองค์มันดังกดใจไงเลือกม้นกดจังรถเจงปีพระองค์แต่ดอลไปกดไปชมจมวยนึงสกิดได้สลับกดกระทาโอ้แปลแรงช่วยขยมไปแต่ปัณณ์ขยมจวบน้องนกหลายนี่ก่อนใหญ่ท่าขยมจวบน้องน้องสถานมาเฉลี่ยนึงเราโหดต่อเต้าไว้เมียนในท่าขยมนกบาดสมดนั่งให้จีบดขยมจับให้อ่านเอาจับบ้าให้ยังกดปีสมัยสถานอภิบกดกดกระทากดสลับไปอัดเมียนในนาช่วยกดบานเทียดีហើយប៉ុន្តែព្រះអង្គបានប្រទានឲ្យទូបង្គំមានជីវិតមានន័យថាព្រះអង្គធ្វើអ្វីមួយយ៉ាងដើម្បីឲ្យគាត់មានជីវិតពេលទូបង្គំស្រយុទ្ធចិត្តខ្លាំងយ៉ាងនោះទូបង្គំនឹកដល់ព្រះអង្គម្ចាស់ហើយអង្វរហើយពាក្យទូងសំទោសពាក្យទូអង្វររបស់ទូបង្គំក៏បានឮដល់ព្រះអង្គឮដល់ព្រះវិហារដ៏វិសុទ្ធរបស់ព្រះអង្គពេលទូបង្គំស្រយុទ្ធចិត្តខ្លាំងយ៉ាងនោះពាក្យភាសាដើមអាកលៃពាក្យថាស្រយុទ្ធចិត្តយ៉ាងខ្លាំងនោះប្រើនៅក្នុងទំនុកដំកើងចំពុកទី61ខ2ប្រើនៅក្នុងទំនុកដំកើងចំពុក143ខ4ដែលខកពីទាំងអស់នោះចែងថាចេះទូលបង្គំនៅទីដាច់ស្រយាលអស់សង្ឃឹមនៅក្នុងការបន្តស្រែករកព្រះអង្គឲ្យជួយទូលបង្គំទៅដល់ថ្មដាដែលទូលបង្គំមិនអាចទៅបានពាក្យស្រយុទ្ធចិត្តស្មើនឹងពាក្យកលែងនិយាយថានៅដាច់ស្រយាលពីអ្នកដតីហើយអស់សង្ឃឹមលោកយូណាសមានបទពិសោធន៍ធ្លាក់ចូលទៅក្នុងបាតសមុទ្រជាកលែងមួយដែលគាត់និយាយថាខ្ញុំចង់រើក៏រើមិនរួចហែលទៅណាក៏ហែលមិនកើតសំពីតទឹកចាប់ដើមសកត់មកលើខ្ញុំសួតខ្ញុំចាប់ដើមដកហើមលែងរួចចំមោះខ្ញុំថប់ដោយទឹកហើយខ្ញុំសយុទ្ធចិត្តខ្លាំងសយុទ្ធចិត្តខ្លាំងកលែងនេះគឺមានន័យថាបើយើងមើលភាសាដើមពាក្យនេះបកឲ្យចំគឺមានន័យថាសូរិយាអស់ស្ដង់គុតអាពាកចង់និយាយថាវាចិត្តដល់ដំណាក់កាលចុងក្រោយនៅក្នុងខចម្ពុះទី143ខ4បានចែងថាបាក់ទឹកចិត្តខ្លាំងរហូតដល់ទាល់គំនិតពាក្យហ្នឹងគឺមានន័យថាពេលដែលទូលបង្គំសយុទ្ធចិត្តខ្លាំងពេលដែលទូលបង្គំនោះដាច់ស្រយាលហើយអត់មានអ្នកណាអាចជួយបានទេនៅពេលដែលទូលបង្គំពិបាកចិត្តខ្លាំងជាទីបំផុតអស់សង្ឃឹមរហូតដល់ទាល់គំនិតពាក្យហ្នឹងមានន័យថាចឹងព្រះអង្គបានមកសង្គ្រោះទូបង្គំសូមអស់អ្នកដែលវង្វេងទៅតាមព្រះខ្លែងខ្លាយលែងគោរពបម្រើព្រះទាំងអស់នោះទៅរីឯទូបង្គំវិញទូបង្គំកាលនេះគាត់អតិថាននេះគាត់ថាសូមឲ្យអ្នកដែលវង្វេងទៅតាមព្រះខ្លែងខ្លាយសូមឲ្យគេគោរពបម្រើព្រះទាំងអស់នោះទៅនឹងមានន័យថាគាត់ចង់និយាយថាអ្នកវង្វេងទៅគោរពតាមព្រះខ្លែងខ្លាយមានន័យថាអ្នកនៅទីក្រុងនីនីវេដែលគោរពថ្វាយបង្គំព្រះខ្លែងខ្លាយហ្នឹងអាចិត្តសូមទោសខ្ញុំប្រើពាក្យមួយគាត់ស្ដាប់ថាចិត្តងប់ហើយហ្នឹងគាត់ឆ្លៀតអតិថានថាអ្នកណាគេវិញទៅសារគ្រប់ព្រះខ្លែងខ្លាយឲ្យវិញទៅងាប់ទាំងអស់គ្នាទៅតែទូមង្គមវិញបាទស្ដាប់ពាក្យគាត់អត់មែនទេណាស្ដាប់ពាក្យគាត់អត់មែនទេតែទូមង្គមវិញទូបង្គំនឹងយកថ្វាយយ៉ាញ់បូនឹងយកយ៉ាញ់បូជាមកថ្វាយដល់ព្រះអង្គទាំងជ្រៀងទាំងអរគុណព្រះអង្គទូបង្គំនឹងថ្វាយដង្វាយស្របតាមពាក្យរបស់ទូបង្គំបានបន់ត្បិតមានតែព្រះអង្គម្ចាស់ទេដែលសង្គ្រោះទូបង្គំនៅពេលដែលគាត់អធិដ្ឋាននេះគាត់ចូលក្នុងពោះត្រីហើយប៉ុន្តែមុនពេលចូលក្នុងពោះត្រីនេះពាក្យរៀបរាប់របស់គាត់គាត់លិចទឹក
กอดจับดามอ้อสังคมกอดจับดามทะเลดอกบาทกอดจับดามนกกระไรแต่อดเมียนในหน้าอาจุยกอดบานกอดนกกระไรแต่ทับกอดนกกระไรแต่ดัชง่ายพิเกจิตีบมพอดกอดนกกรึ่งนกบาทพนมเนียเนียมาในทางนกบาทสมบทนกจะลองพนมนกขนงสมบทกอดอดเมียนในหน้าเซนเทียดแต่อาจุยบานปนัยปองอาจุยบานปองบานปะเตียนเอาตู้บังกลมลางตัวขังเลยเว้ยปองบานปะเตียนชีวิตเอาตัวตู้บังกลมเว้ยน้องกะปีบานใจนะปองบานดอกตู้บังกลมเจงปีร่นดาวนุไม่มากอดดังท่าปองดอกกอดเจงปีร่นดาวไปแต่กอดกระปงตะดอกชอลจิตสลับน้องกะปีบานใจนะปองบานบ่มรองตุกเปี่ยพิศาดามกลายแต่ท่าไปแต่ปองบัญชีไตรมวยดอกทมเมียนในท่าปองบ่มรองตุกไตรเมียนไตรมวยทมนกกระบายนังเสียไปบ่มรองตุกให้ปงจำมือลูกโยนนะตะดอกชอลให้เราไปแต่กอดตะดอกชอลกอดอธิษฐานอธิษฐานฟุ๊บเลยพลับโยต้าบดายปองมาจ้าเปรูเพราะอามาจ้าบ้านบัญชีไตรอ่อยเจาะลูกจนนะเจงตะเลือดใดกุกเปย์แต่กอดอธิษฐานจบตอนใดกุกมอมไถเจาะกอดนั่นเลือดใดกุกแม่นนั่นเลือดตักไงนะแม่นเจาะเจงพี่น้องตักให้กอดหายลังเลือดกุกไงนะไตรนอมกอดมาดอนเลือดกุกให้เจาะโยตอนดำดองย้ำเจ้าลูกเนี่ยบองปนมือพันตีมาดองติดนี่จะตื่นสดใดบอกย้ำสมลูกเนี่ยบองปนกลมโยจะล้อมให้เปรียกกับปีอดบ้านปะเรียนยังจังเทปันนี่จะตื่นสดใดบอกย้ำเองจะกายโยเคยบอกย้ำเองខ្ញុំចោលលោកអ្នកបងប្អូនពិចារណាមើលមួយខ្ញុំព្រះអង្គប្រាប់គាត់ឲ្យទៅទីក្រុងនីវេជាបន្ទាន់ក្រោកឡើងមិនទៅនីវេទៅតាស៊ូសទៅអេស្ប៉ាញអានោះទៅអេស្ប៉ាញទីក្រុងតាស៊ីសនៅអេស្ប៉ាញរត់ទៅអេស្ប៉ាញភ្លាមពេលគាត់ឡើងទៅអេស្ប៉ាញខ្ញុំអត់ដឹងថាគាត់ទៅដល់ពាក់កណ្ដាលផ្លូវឬជិតដល់ពាក់កណ្ដាលផ្លូវឬមួយជិតដល់ខ្ញុំអត់ដឹងទេគាត់បានចែកដឹងថានៅពេលគាត់ឡើងសំពៅទៅបក់បោកត្រីមួយធំចាប់ដើមមកយកគាត់ពេលដែលមកយកគាត់ខ្ញុំជឿថាត្រីនោះมันអាចយកលោកជូនណាត្រឡប់ថយក្រោយមកមកតំបន់ឆ្នេរណាមួយនៅក្បែរទីក្រុងតាស៊ូសទីក្រុងយូប៉េហើយឲ្យគាត់ធ្វើដំណើរចេញពីហ្នឹងទៅទីក្រុងនីនីវេបានទេហេតុផលដែលខ្ញុំជឿអញ្ចឹងពីព្រោះ800ម៉ែត្រ800ជាងគីឡូម៉ែត្រហើយគាត់ត្រូវទៅបន្ទាន់ទៅអត់ទាន់ទេខ្ញុំអានេះជាទ្រឹស្ដីរបស់ខ្ញុំឯណាសូមគុំយល់ច្រឡំបើមិនជាខ្ញុំបរៀនខុសខ្លាំងហ្នឹងអានឹងខុសខ្ញុំការជឿរបស់ខ្ញុំខ្ញុំជឿថាពេលដែលព្រះអង្គឲ្យត្រីមួយមកលេបគាត់ហើយត្រីហ្នឹងត្រូវធ្វើដំណើរអត់អាចចូលតាមក្នុងទន្លេនេះបានទេក្នុងសមុទ្រកដាលនេះបានទេប្រហែលជាត្រូវធ្វើដំណើរឆ្លងកាត់តំបន់ណាផ្សេងទៀតចូលតាមដំអេស្ប៉ាញហ្នឹងហើយវិលមកជុំវិញទ្វីបអាហ្វ្រិកចេញមកហ្នឹងហើយរហូតវិលមកចូលទៅក្នុងឈូងសមុទ្រប៉ែចេញពីក្នុងឈូង3ថ្ងៃគាត់នៅក្នុងហ្នឹង3ថ្ងៃអញ្ចឹងមានន័យថាព្រះជាម្ចាស់បញ្ជូនសាប់ម៉ារីនមួយនេះវាមួយទឹកមួយលេបគាត់ហើយជូនគាត់ធ្វើដំណើរហើយខ្ញុំជឿជាក់ថានេះវាមួយទឹកមួយនេះសាប់ម៉ារីនមួយនេះប្រហែលជាលបឿនវាលឿនជាងសម្លេងតាមមើលប្រហែលហែលលឿនណាស់មិនហែលយឺតទេបាទឡើងមកតាមហ្នឹងហើយអាចចូលទៅក្នុងតាមឆកឈូងសមុទ្រប៉ែចូលទៅតាមដងទន្លេធីក្រីតហើយទៅដល់សមុទ្រទៅដល់ច្រាំងសមុទ្រទៅទន្លេរបស់ក្រុងនីនីវេពីព្រោះក្រុងនីនីវេមានកំពង់ផែនៅតំបន់នោះពេលនោះគាត់ចាប់ផ្ដើមក្រោកឡើងព្រះអង្គបានមានព្រះបន្ទូលទៅកាន់លោកយូណាថាចូលក្រោកឡើងធ្វើដំណើរទៅទីក្រុងនីនីវេមហានគរជាបន្ទាន់ហើយប្រកាសប្រាប់អ្នកក្រុងនោះឲ្យដឹងអំពីអំពើដែលយើងឲ្យដឹងអំពីសេចក្តីដែលយើងបានប្រាប់ដល់អ្នករាល់ដល់អ្នកសូមសម័យមើលត្រីខ្ជាក់គាត់ភ្លាមព្រះអង្គមានព្រះបន្ទូលប្រាប់ថាក្រោកឡើងហើយទៅធ្វើដំណើរទៅទីក្រុងនីនីវេភ្លាមទាំងគាត់នៅកំអែលត្រីខ្ញុំអត់ដឹងថាគាត់ចុះមុខទឹកវិញអត់ទេហើយខ្ញុំដឹងច្បាស់មួយទៀតដឹងថាគាត់អត់មានកាបូប carry on ទៅជាមួយអត់មានយួរ carry on ឲ្យទៅជាមួយហើយមកដូរសម្លៀកបំពាក់ខ្ញុំគិតថាអត់មានទេគឺមកកាផ្លេនឹងគត់បាទជាប់ជាមួយរំអិលចេញពីពោះត្រីនឹងមកហើយចាប់ផ្ដើមងើបឡើងហើយព្រះអង្គមានព្រះបន្ទូលថាឲ្យទៅទីក្រុងនីនីវេភ្លាមស្ដាប់កន្លែងនេះសំខាន់លើកនេះលោកយូណាសធ្វើតាមបញ្ជារបស់ព្រះអម្ចាស់គឺលោកក្រោកឡើងធ្វើដំណើរឆ្ពោះទៅកាន់ទីក្រុងនីនីវេលើកនេះស្ដាប់ខ្ញុំជឿជាក់ថាអញ្ចេះបើសិនជាត្រីវាត្រូវឡើងជំរះរៀងឆ្នេរមិនតិចដើម្បីខ្ជាក់គាត់នៅលើដីគោកអញ្ចឹងត្រីវាត្រូវត្រឡប់ទៅវិញវាមិននៅមួយគាត់ទេខ្ញុំជឿជាក់ថាពេលដែលគាត់កំពុងងើបព្រះអង្គប្រាប់ថាឲ្យងើបឡើងមកខ្ញុំជឿជាក់ថាព្រះអង្គថាឲ្យទៅទីក្រុងនីនីវេគាត់បែរជាងាកមើលត្រីកំពុងតែហែលត្រឡប់ទៅវិញហើយខ្ញុំគិតថាពេលដែលគាត់ងាកទៅឃើញត្រីហើយគាត់ទូបង្គំនឹងធ្វើតាមព្រះអង្គហើយបើត្រីនោះវាអាចលើកប្រយវាសញ្ញោមកកាន់លោកជូនណាស់វិញបានវាអាចនឹងលើកមកបាយបាយហើយញឹម
ต่บาสันจะตลับมาวิ่งยมชื่อแจ้ถ้าเคยจะปั้นนั่งลงยนต์นะก่อนเคยกับตัวไตรไฮตัววิ่งก่อนตุ้มกลมหนังฟืนเป้ได้กวาดเพื่อดำนาต่อกันกรองนินิเวกรองนินิเวน้องกับปีใจจะทุ่มจะกรองมาฮานโกดาใบไงบันจบปีจรองมาค้างตาจรองมาก้างสายนังล้อใบไงบันจบดาพอดใบไงบันจบไงตีมวยได้กวาดดาไงตีมวยกวาดดาตั้งมาไงอ่ะให้สายดำนังล้อใบชี้เชี่ยจะตีบมพอดสายดำนังล้อใบเกินสายนังล้อใบอัดจังเพื่อตามผ่องอ่ะจำจังไอ้ลูกในบางพ้นสนับกวาดดาโจ้น้องกรองกวาดสายแต่มาเคลียร์กดสายสับไงเตี้ยปอมจ้านังพลานกรองนี่เฮ้ยปั้นสายสับไงเตี้ยปอมพลานจีกรองนั่งไงไอ้กอดดาจังมันไงกอดดาจริงปีน้องกับปีบันใจยังกระทากอดดาปิดตื้อคางคางเล็กชั่วโมงต่อตื้อคางเกิดกอดดานั่งดามาเพลทนั่งเวียงมาเพลทนั่งปั้นเหมือนดาจังปิดตื้อคางเล็กจอมเตี้ยไปจีเชียงกับไรหน้ามุ้ยผมกอดดาไงกอดบานดาดอกใบไงไอกอดดามาจังเชียงมาเพลทให้ประจิมแจ๊ะสายสับไงเตี้ยปองกัดตัวที่กรองนั่งไงดาลางมาปุ๊บน้องกับปีบันใจท่าขนมหมุยไงได้กอดสายนั่งละอตามปุ๊บเหม็นนั่งละอแต่อันนี้ต้องนั่งกุมเรียมประชีชนต่างมูกายปลายจัดกุมนัดได้บัญชีอ้อยเหมือนนึกต่างอ้อต่างเขมงต่างแจ๊ะกันตกให้กายปลายจัดกุมนัดเจงเปลี่ยนเปลือกกระบอกเกยต่างอ้อให้สดได้ตัวบันจับดามกายปลายจัดกุมนัดถ้าสกจะตอมาห้าตาสัตก็ตอมาห้าได้เมียในทางกมอยสัตสี่ซอยื่นกายปลายจัดกุมนัดต่างอ้อเขาเนี้ยปีเหมือนนึกดอสัตประเจียมจ้าต้นเคยอำเภอระบบพวกเกย์ประพฤติคือเกย์กายปลายจัดกุมนัดและบ้องเอริยามีเยียดอักระระบบลุนจ้าประอองก็ปลายประฮาระเตยมันดักโตเกย์โดยฉะนั้นประอองบานโดยประอองบานสำไรตุกาลปีมนเตประอองมันบานบำพลายพวกเกย์ชาวไล่ประอองบานกายประฮาระเตยประอองปีพรุ่งปอองมันปลอดกะดำใบโอเคกายปลายจิตกุมนิดโลกจนนะกดบานเมื่อต่อการมนุษย์มากร่มจีจนจิตมวยได้กดอัดโจชิดเชื่อมนุษย์มากร่มได้ประพฤติอำเภออักระครบแบบอย่างกดอัดโจชิดจนจิตนังดอยซาระเบียบเกยเย่ดอยซาอำเภอได้เกยประพฤติดอยซาเอตยาบดบอปุ่กเกยดอยซาประวัติจูจัดบอปุ่กเกยชบังจะมวยนังประเทศบอกดประวัติตั้งปิดดาวมาอย่างไม่ตาหายกดนอตอัดโจชิดสองกดมีบ่มนองจิตมวยตาโอเคสลับก็สลับเต๋อให้สลับบันซ้ำจมูกนังอำเภอได้เกประพฤติการเคลื่อนโดยดังโดยชนะลูกชูนะมันสบายจะต่อต่อสักลูกคำยังคลั่งลูกตูปองตาบอกปัดพร้อมไม่ใช่ไอเหล่านี้หัดกาบันการล้างโดยตุ่มกลมสองใส่ตั้งปีมนตุ่มกลมเจนปีสก๊อตมอมแหละตุ่มกลมสองใส่ถ้าตั้งปีตุ่มกลมเราสก๊อตตุ่มกลมให้ปองแผลท่าอ้อยอ้อยตบสายนังล้อตุ่มกลมสองใส่นะแต่เป็นแต่ตุ่มกลมปรับต่อเกย์กายปลายจะกลมนัดปองอัดโตเกย์ปองฉบกัดโตเกย์ถ้าจังจังแมนแค่เนี้ยปองก็เนี่ยหากในหายบันจะตู่บังกรมรถเกยตาสตรอกแต่ซื้อปลวกตู่บังกรมดังฉบับท้าปอองชิแปรประกอบสมสับสมสับกะไรนี่ดวงชัดบกอดปอองประกอบด้วยประฮาระเตยเมตากรณาอนัตอโซมันฉับขยัลปอองเมียนประฮาระเตยเมตากรณาให้แตงแต่เมียนประฮาแตงแต่ปลายประฮาระเตยมันพร้อมเพื่อโตเกยดวงประฮาระเตยบอกมนุษย์น้องแปลงปีบันใจนะมันกู้อ้อยนานามันเนี่ยวิเนียซอลายนี่จะมูลให้ได้ปองมันบรรจุแปรบตราแต่มวยประองระบบปองหมกตัวในตีบอลโลกเนี่ยบองโอนให้นักขยมน้อมแปรบรรทุปองต่อการมนุษย์กรุบเจ็ดสักกรุบปอสมบูรณ์กรุบวัปปะท้อกรุบประวัติมาในทางกรุบมนุษย์ประเภทยังไม่กระได้ประวัติเกจูช็อตไม่กระได้รูปเรียงกายเกกายสัมปติเกกรุบและขณะโดยโลกเนี่ยบองโอนกระได้ปองก็ประหารในโลกเนี่ยบองโอนให้นักขยมน้อมการสังกรุตลอดปุกเกได้ประกาศดำเนินละอ้อได้บ่เปิดพระอมจาไอเล่าส้มพระองค์ดอกชีวตุบังกรมเต้าประตูบังกรมจังสลับเจียงรูต่อเตี้ยก็ถ้าเล่าตุบังกรมชูจับชูจับพระองค์ปราตุบังกรมไอมโนมแปรมตุลไอเกอเล่าเกกายปลายจัดกุมนัดให้พระองค์เลยดักโตเกออัดโดยจัดตุบังกรมตุบังกรมจังไอพระองค์ดักโตเกอเล่าตุบังกรมชูจับนะตุบังกรมจังสลับสมดอกชีวตุบังกรมตุบังกรมจังสลับเจียงรูพระองค์สัวท่าเนะขังยังโดยชนะซ้อมไหมซ้อมรืมซ้อมปองสุกอดเป็นคังจังซ้ำรืมซ้ำกอดคังกอดมันสบายจัดต่อซองตัวมวยต้องกุยเนาขังการกรองให้ก่อนกุยจำมือก่อนกุยจำมือกรองนั่งติดเตี้ยปองนั่งไปจุนเพลิงต่อมแหลมม้อผมติดกรองนั่งเจ้าเลยกอดอัดจัดคนไอ้กอดเตี้ยนะต่อว่ามวยปองถ้าปองมันกัดโตแค่หายนั่งมันอัดจัดเตี้ยต้องกุยออกง่ายปีกรองนอกขังการกรองต้องกุยออกง่ายปีบัวคล้ายไปแต่ปองมันพลานกรองนั่งม้อสลับได้ต้องกอดได้
ฉลาดบ่จังสลับบ่ผมตะสลับมวยเกอดเด้จิ๋นมาឆ្ងាយពីក្រុងហើយអង្គុយមើលពីចម្ងាយហើយចាំមើលព្រះអង្គកាត់ទោសគេអត់បើព្រះអង្គកាត់ទោសគេខ្ញុំនៅឆ្ងាយស្រាប់អត់ស្លាប់ប៉ុន្តែដល់ពេលហើយនឹងអង្គុយតវ៉ាមួយព្រះអង្គណាដកជីវិតទូបង្គំទៅដកទៅដកទៅហើយលោកជាមួយគេថាព្រះអង្គប្រាទូបង្គំមកព្រះអង្គមានបហាតៃបណៃសន្តោសចំពោះពួកគេអញ្ចឹងព្រះអង្គបហាតៃព្រះអង្គតែងតែទុនអញ្ចឹងព្រះអង្គឲ្យតែគេកែប្រែចិត្តគំនិតព្រះអង្គដូរបហាតៃអត់កាត់ទោសគេវិញឯងប៉ុន្តែពេលដែលគាត់ចិត្តស្លាប់ពេលដែលគាត់ចិត្តស្លាប់នៅបាតសមុទ្រព្រះអង្គល្អពេលទូបង្គំស្រែករកព្រះអង្គតែងតែមកជួយទូបង្គំជានិច្ចប្រហាតៃពិបាកខ្ញុំពេលខ្ញុំអានពីជីវិតលោកយន្តពិបាកយល់ពិបាកអត់យល់ពេលដែលខ្លួនឯងពិបាកខ្លួនឯងចេះថាប្រហារតីមេត្តាករណារបស់ព្រះល្អតែដល់ទៅពេលព្រះអង្គសង្គ្រោះអ្នកដតីបែរទៅជាថាប្រហារតីមេត្តាករណារបស់ព្រះនឹងតែងតែចឹងឃើញទេតោះជាចឹងទៅពងតាខឹងព្រះអង្គពងចាំមើលថ្ងៃរះមកក្តៅហើយធ្វើខ្ទមនឹងខ្ទមនឹងបាត់អត់ចិត្តទៀតក្តៅក្នុងពីចៃថាក្តៅលើក្បាលគាត់ចំក្បាលគាត់មកព្រះអង្គឲ្យមានរុក្ខជាតិមួយដោះពីយកមកហើយគ្របម្លប់គាត់អូធូរចិត្តតាជាបានមួយថ្ងៃបានមួយយប់ព្រះអង្គឲ្យតកៅមួយមកស៊ីអាដាមនឹងងាប់បាត់ថ្ងៃរះមកម្ដងទៀតក្តៅក៏ហាយម្ដងទៀតក៏ពោលទៅកាន់ព្រះអង្គថាទូបង្គំចង់ស្លាប់ជាងរស់ទៅទៀតសូមសម្លាប់ទូបង្គំទៅចង់ស្លាប់ទៀតឯងព្រះអង្គសួរគាត់ម្ដងទៀតអ្នកខឹងព្រោះតែរុក្ខជាតិនេះតើសមឬមិនសមគាត់ឆ្លើយថាបបិទ្ធព្រះអម្ចាស់ទូបង្គំខឹងរហូតដល់ចិត្តស្លាប់យ៉ាងដូចនេះត្រឹមត្រូវណាស់មានព្យាករីច្រើនណាស់នៅក្នុងព្រះគម្ពីរអត់ហ៊ានតវ៉ាជាមួយព្រះជាម្ចាស់ដោយលោកជូណាស់ម្នាក់នេះទេអត់ទេអត់មានមកអង្គុយនិយាយគ្នាអីចេះទេបាទបងថាចេះសូមគិតមើលអ្នកអាណិតរុក្ខជាតិដែលអ្នកមិនបានលឿយហត់ដាំវាតលតសោះលួដល់វាដោះឡើងមួយយប់រួចវិនិច្ឆ័យទៅវិញក្នុងរយៈពេលដ៏ខ្លីរីឯយើងវិញតើមិនឲ្យយើងអាណិតក្រុងនីនីវេមហានគរបានដូចម្តេចបានត្បិតមានប្រជាជនជាង120,000នាក់ដែលមិនទាន់ដឹងខុសត្រូវព្រមទាំងមានវងសត្វជាច្រើនឥតគណនានៅក្នុងក្រុងនោះផងព្រះអង្គថាឲ្យព្រះអង្គអត់អាណិតអាមិចអ្នកគ្រាន់តែអ្នកមិនខំស្តូបលមិនមានផាសុខភាពអ្នកធ្វើអីមិនបានដូចចិត្តអ្នកខឹងយើងសំបីតែយើងសម្លាប់ដើមឈើដែលយើងដាំសោះនេះយូណាស់អាបានដាំផងនេះហើយមកខឹងយើងសមហ្នឹងត្រូវហ៎អូកើនហ្មងហើយព្រះអង្គក៏លឺចឹងហើយព្រះអង្គយ៉ាប់ហ្មងឲ្យនិយាយម្ដងទៀតមើលមនុស្សមានមនុស្ស120,000អ្នកមួយសែន20,000អ្នកដែលអត់ទាន់ដឹងខុសត្រូវអត់ទាន់ដឹងក្តីព្រោះម៉ាត់ពាកម៉ាត់ឲ្យឆ្លៃទៅចេះមានមនុស្ស20,000អ្នកអើសំទោសមួយសែន20,000នាក់ដែលអត់ទាន់ដឹងក្តីមនុស្សអត់ទាន់ដឹងក្តីមានន័យថាក្មេងមានក្មេងដែលចម្រើនវ័យឡើងប្រព្រឹត្តពួកគេអត់បានប្រព្រឹត្តអំពើបាបទេឪពុកម្ដាយគេអ្នកដែលដឹងក្តីប្រព្រឹត្តអំពើបាបគេគួរកាត់ទោសគេទូគួរទូលទោសមែនតែអ្នកនេះអត់ទាន់ដឹងខុសអីទេលោកអ្នកបងប្អូននៅពេលដែលយើងមើលទៅកាន់មនុស្សនៅពេលដែលយើងមើលទៅកាន់អ្នកដតីព្រះអង្គបានសង្ខេបអត្តន័យនៃក្រឹតវិន័យរបស់ព្រះអង្គទៅជា2ឃ្លា2ច្បាប់យ៉ាងខ្លីស្រឡាញ់ព្រះអង្គម្ចាស់ជាព្រះរបស់អ្នកឲ្យអស់ពីជំរៅដួងចិត្តរបស់អ្នកអស់ពីកម្លាំងកាយកម្លាំងចិត្តស្រឡាញ់អ្នកដតីផ្សេងទៀតឲ្យដូចស្រឡាញ់ខ្លួនឯងដែរតែលោកជូនណាស់អត់បានស្រឡាញ់អ្នកដតីផ្សេងទៀតដែលជាមនុស្សដែលព្រះអង្គស្រឡាញ់សូមប្រាប់គ្នាទៅវិញទៅមកថាសូមប្រាប់គ្នាទៅវិញមកឥឡូវថាសូមស្រឡាញ់មនុស្សដែលព្រះស្រឡាញ់បាទហើយខ្ញុំសូមនិយាយមកឃ្លាទៀតប៉ុន្តែថាតាមឯងពេលខ្លះមនុស្សដែលព្រះស្រឡាញ់ហ្នឹងមិនគួរឲ្យយើងស្រឡាញ់សោះបាទពេលខ្លះយើងក៏អញ្ចឹងដែរបាទនៅក្នុងម៉ាថាយជំពូកទី12ព្រះអង្គបានស្ដីបន្ទោសទៅកាន់ពួកគណៈផារីស៊ីដែលពួកគេអត់ព្រមកែប្រែចិត្តគំនិតឲ្យព្រះអង្គបានលើករឿងលោកជូណាស់យកមកនិយាយព្រះអង្គមានព្រះបន្ទូលថានៅសម័យទីក្រុងនីនីវេព្រះអង្គត្រូវកាត់ទោសអ្នកក្រុងនីនីវេលោកយូណាស់ទៅគេកែប្រែចិត្តគំនិតឥឡូវអ្នករាល់គ្នាមានមនុស្សម្នាក់ដែលប្រសើរជាងលោកយូណាស់ទៅទៀតកំពុងតែឈរឥឡូវហើយនិយាយមួយអ្នករាល់គ្នាព្រះអង្គចង់និយាយថាព្រះអង្គគ្រាន់បើជាងលោកយូណាស់ទៀតណានិយាយទៅកាន់អ្នករាល់គ្នាព្រះអង្គកែប្រែចិត្តគំនិតព្រះអង្គមានព្រះបន្ទូលថាសូមបីមហាក្សត្រីដែលមកពីទិសខាងកើតល្បីថាព្រះបាទសាឡូមោនពោពេញទៅដោយប្រាជ្ញាមកពីព្រះចង់ជួបព្រះបាទសាឡូមោនមកដល់ឃើញថាព្រះបាទសាឡូមោនជាមនុស្សប្រកបដោយប្រាជ្ញាមែនហើយខ្ញុំសូមប្រាប់អ្នករាល់គ្នាថា
ขย่มได้ชอนนี้ขวานปลาเชียงประบาดซาโลมอนติดไม่มันผมสนับปองบานบ่งเรียนมนุษย์อ้อยบานกายปลายจัดกุมนัดปะเรียนเนตต์เตยเซงติดอ้อยบานสลังเนตต์เตยเซงติดได้แปรเชียงจ้าสลังปตอมมาเทียดปองบานเยี่ยงลางตะทานรมสกแปรวิญญาณดอกสัตว์จับดามบางสมได้ตะกันลูกโป้มาเปิลปองบางสมได้ตะกันลูกเปโตรมาเปิลเทียดอ้อยน้อมดำนั่งละอ้อตะกันสาดอตเตยได้ชนเช่นยูดานใหญ่ท่าปวกสาดอตเตยมันซ้อมนั่งตะตัวแปรบ่อยยืงมันซ้อมตะตัวกาสังกรัวปวกเกจิมนุเมียนปาบปวกเกกัวตายตะตัวกากัดตัวผีแปรเชียมช้าอ้อกอลจินิกเมียนตะกรมครัวซาเยืงหายปุยปงบ่อยยืงเต้ได้เต้ารวยขลุ่นแปรวิญญาณดาวสดบางสมได้ตะกันปวกกวาดท่าอัดจังเต้อัดจังเต้ดำนั่งละอ้อตะตัวกรุบมนุษย์จิตตะกันมนุษย์กรุบชนจิตตะกันมนุษย์กรุบประวัติจังใหญ่ท่าประวัติจูชัดก็ได้ประวัติอักระก็ได้ประวัติยังไม่ก็ได้กายสัมปติยังไม่ก็ได้ประองควบประหารแต่ยังน้อมตำแหน่งละอต่อกันมนุษย์กรุบกรุบเนี่ยอเมนยิ่งสมกรุบเชิญลูกในวังพลบางครั้งฉลังนกนองศกขมายยิงนกนองศกขมายยิงเป็นมนุษย์จราจรจิตจนจิตมวยจนนวลสารพิบัติตรังยิ่งอัดหาวชมูกเลยยิงสลายยังจองเรียนภาษาไทยจนเจ็ดมวยจนนวลยังอัดโจจัดเตะลือแต่ภาษาก็ยังโจจัดได้จนเจ็ดคลาสยังมันโจจัดภาษาบอกจนมันโจจัดจนเจ็ดนั่งเลยแต่คอมแต่ดอเรียนจนเจ็ดเรียนภาษาหนังหายผัวเสร็จก็จะต่อตื่นหนังบกโกลคลาสประวัติกวาดมันเศร้าละอ้อยังมันเศร้าโจจัดบกโกลคลาสกายสัมปติบกวาดประหายจีมันละอ้อโดยยังมันเศร้าโจจัดก็บรรทัยព្រះជាម្ចាស់ស្រឡាញ់មនុស្សគ្រប់គ្រប់រូបហើយព្រះអង្គនឹងប្រោសប្រាសលោកអ្នកបងប្អូនរបស់ខ្ញុំคลายទៅជាភ្នាក់ងារនៃការបង្ហាញសេចក្តីស្រឡាញ់របស់ព្រះអង្គទៅកាន់មនុស្សគ្រប់គ្រប់រូបអាមែននៅពេលដែលលោកអ្នកបងប្អូនធ្វើយ៉ាងដូច្នេះលោកយូណាសទោះបីជាគាត់បដិសេធរឹងរូសក៏ដោយព្រះអង្គបានការពារគាត់ពីការគ្រោះថ្នាក់ធំជាងនឹងទៅទៀតសម័យមើលបើគាត់ទៅទីក្រុងតាស៊ូសហើយព្រះអង្គអត់គង់នៅជាមួយចុះបើសិនមានអីកើតឡើងនៅក្នុងសំពៅជីវិតគាត់សូន្យជីវិតគាត់សូន្យព្រះអង្គនឹងប្រហែលជាមិនបញ្ជូនសាប់ម៉ារីនរបស់ព្រះអង្គទៅយកមកទេពីព្រោះគាត់ដើរតាមផ្លូវរបស់គាត់តែផ្ទុយទៅវិញព្រះអង្គបានការពារអស់អ្នកដែលស្រឡាញ់ព្រះអង្គព្រះអង្គបានផ្ដល់ឲ្យលោកជនណាបានមានបទពិសោធន៍2ក្នុងជីវិតរបស់គាត់1ឃើញបហាអតីមេត្តាករណារបស់ព្រះក្នុងជីវិតរបស់គាត់ឃើញជំនួយមកពីព្រះអង្គម្ចាស់ជំនួយនៅពេលដែលគាត់នៅទីដាច់ស្រយាលជាទីបំផុតនៅពេលដែលគាត់អស់សង្ឃឹមបំផុតនៅពេលដែលគាត់សយុទ្ធចិត្តជាទីបំផុតនៅពេលដែលគាត់នៅបាតសមុទ្រអត់មានអ្នកណាផ្សេងទៀតដែលអាចស្រែកឲ្យគេជួយលើកដៃឲ្យគេតោងគាត់មានបទពិសោធន៍ថាព្រះអង្គពេលនោះព្រះអង្គលើកទូបង្គំឡើងមកលើវិញគណៈពេលដែលទូបង្គំជិតស្លាប់គាត់ក៏មានបទពិសោធន៍ឃើញព្រះអង្គបរិហាញសេចក្តីស្រឡាញ់ទៅដល់មនុស្សដែលគាត់អត់ស្រឡាញ់ប៉ុន្តែព្រះអង្គធ្វើការតាមរយៈគាត់លោកអ្នកបងប្អូនជ្រាបបំណងប្រហាតីព្រះអង្គក៏ប្រហាតីបង្ហាញប្រហាតីមេត្តាករុណាទៅដល់លោកអ្នកបងប្អូនឲ្យឃើញពីដួងប្រហាតីព្រះអង្គតាមរយៈលោកអ្នកបងប្អូននៅពេលលោកអ្នកបងប្អូនបរិຫານដួងប្រហាតីមេត្តាករណានេះទៅដល់អ្នកដទៃដែរអាមែនសូមរួមចិត្តឲ្យអធិដ្ឋានជាមួយខ្ញុំបេដានេះទូបង្គំព្រះម្ចាស់គុណអរប្រគុណទ្រង់ព្រះម្ចាស់ហើយព្រះអង្គឲ្យសូមព្រះម្ចាស់គៀងគរទូបង្គំទាំងអស់គ្នាកូនកូនរបស់ព្រះអង្គកូនប្រុសកូនស្រីរបស់ព្រះអង្គនៅទីនេះព្រះអង្គកូនទាំងអស់គ្នាស្ម័គ្រចិត្តព្រះម្ចាស់សូមព្រះអង្គបានរារាំងផ្លូវរបស់កូនទាំងអស់គ្នាប្រសិនបើកូនដើរខុសពីមាគីរបស់ព្រះអង្គហើយដែលនាំមកនៅមហន្តរាយព្រះម្ចាស់ផ្ទុយទៅវិញព្រះម្ចាស់សូមព្រះម្ចាស់ជាព្រះបានជួយសង្គ្រោះទូបង្គំទាំងអស់គ្នាដើម្បីឲ្យទូបង្គំទាំងអស់គ្នាបានវិលត្រឡប់មករកមាគីរដ៏ត្រឹមត្រូវវិញព្រះម្ចាស់ហើយឲ្យជីវិតកូនទាំងអស់គ្នាព្រះម្ចាស់ហើយបានមានបទពិសោធន៍កាន់តែខ្លាំងថែមទៀតព្រះម្ចាស់ក្នុងការទទួលស្គាល់ហើយនឹងឃើញហើយមានបទពិសោធន៍ជាមួយនឹងប្រវត្តិមានព្រះអង្គជំនួយដែលមកពីព្រះអង្គការដែលកូនរាល់គ្នារួមដំណើរជាមួយព្រះអង្គព្រះម្ចាស់ហើយព្រះអង្គឲ្យសូមប្រទានពរទៅដល់កូនទាំងអស់គ្នាដើម្បីកូនទាំងអស់គ្នាខ្លាយទៅជាប្រពរទៅដល់ប្រជាជាតិផ្សេងផ្សេងទៅដល់មនុស្សផ្សេងផ្សេងទៅដល់មនុស្សដែលនិយាយភាសាផ្សេងផ្សេងមកពីក្រុមគ្រួសារមកពីប្រវត្តិផ្សេងផ្សេងពីគ្នាព្រះម្ចាស់កូនអរប្រគុណទ្រង់ឲ្យកូនអធិដ្ឋានក្នុងព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទ